ސުވާލަކީ ނިދަން އޮންނައިރު މިއުޒިކް ޖަހާ ނުވަތަ ފިލްމު ބަލާ ކަންތައް ކުރަން އޮތުން އެއީ ކޮންކަހަލަ ކަމެއްތޯ؟ އާދެ، ނިދަން އޮންނައިރު އެހެން ވަގުތުތަކާ އެބަ ތަފާތުވޭ. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ވަޙީ ކުރާފަނީ، "الله يتوفى الأنفس حين موتها والتي لم تمت في منامها." ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ނަފްސުތަކުން ފުރާނަ ހިއްޕަވައޭ އެ މަރުވާ ގަޑީގަ، އަދި މަރު ނުވާ ފުރާނަތައް ނިދާ ގަޑީގަ ވެސް ހިއްޕަވައޭ. "فيمسك التي قضى عليها الموت." އަދި މަރުވުމަށް ލިޔުއްވާފަވާ ފުރާނަތައް، އެ ފުރާނަތައް އެކަލާނގެ ހިފަހައްޓަވައޭ. "ويرسل الأخرى إلى أجل مسمى." އަދި އެހެނިހެން ފުރާނަތައް، މާނައަކީ އަދި އެވަގުތު މަރުވުމަށް ލިޔެވިފަ ނުވާ ފުރާނަތައް އެކަލާނގެ އިރާދަކުރެއްވި ވަގުތެއް އަންނަންދެން ދޫކޮށްލައްވައޭ. އާދެ، އެހެންކަމުން އަޅުގަނޑުމެންނަށް އެނގިގެންދޭ މަރުވުމުގެ ވައްތަރެއްކަން އެއީ ނިދުމަކީ ވެސް އެއީ. ފުރާނަ ހަށިގަނޑާ ވަކިވެގެންދާ ވަގުތެއްކަން ނިދާ ވަގުތަކީ ވެސް އެއީ. އަދި އެ ނިދާ ވަގުތު ފުރާނަ ހަށިގަނޑާ ވަކިވުމަށް ފަހުގަ އެ ފުރާނަ އަނބުރާ ހަށިގަނޑަށް ނައިސްވެސް ދާނެކަން، އެއީ މަރުވާ ވަގުތު ކަމުގަ ވެސް ވެދާނެކަން އަޅުގަނޑުމެންނަށް އެބަ އެނގިގެންދޭ. އާދެ، އަޅުގަނޑުމެންނަށް ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ ޙަދީޘްތަކުގެ އަލީގަ އެނގިގެންދޭ، މީހެއް އެންމެ ފަހު ވަގުތުގަ މަރާ ބައްދަލު ކުރާ ވަގުތުގަ ކުރާ ކަމެއްގެ މަތީގަ އޭނަ މަޙްޝަރު ވެސް ކުރެވިގެން އެބަ ދާކަން. އެގޮތުން ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ޙައްޖަށް ދިޔަ މަގުމަތީގަ މަރުވި މީހަކާ ބެހޭގޮތުން ޙަދީޘް ކުރާފަނީ، އޭނަ ޤިޔާމަތްދުވަހު އަލުން ދިރުއްވޭނީ ތަލްބިޔާ ކިޔާ ޙާލުގައި، لبيك اللهم ކިޔާ ޙާލުގަ އިޙްރާމް ހެދުމުގައި އޭނަ އަލުން ދިރުއްވޭނީ. އެހެން އަޅުގަނޑުމެންނަށް އެބަ އެނގިގެންދޭ މަރުވާ ގަޑީގަ ކުރާ ކަންތަކުގެ މަތީގަކަން އޭނަ މަޙްޝަރު ކުރެވެނީ. އާދެ، ދެން އެހެންކަމުން އަޅުގަނޑުމެން މިއުޒިކް އަޑުއެހުން ފަދަ ނުވަތަ ފިލްމު ބެލުން ފަދަ ކަންކަމަށް ބަލާލާއިރުގަ، މިއުޒިކްގެ ޙުކުމަކީ މީ ޢިލްމުވެރިން އެކަމާ ދޭތެރޭގަ އިޚްތިލާފް ވެފަވާ ކަމެއް ނޫން. ފުރަތަމަ ތިން ގަރުނުގެ ތެރޭގަވެސް، ޞަޙާބީ ބޭކަލުންގެ ޒަމާނާ، ތާބިޢީ ބޭކަލުންގެ ޒަމާނާ، އަދި ތަބަޢަ ތާބިޢީ ބޭކަލުންގެ ޒަމާން، ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް އެންމެ މަތިވެރި ތިން ގަރުނު ކަމުގަ ބަޔާން ކޮށްދެއްވާފަވާ ތިން ގަރުނުގެ ބޭކަލުންގެ މެދުގަ އެއްވެސް ކަހަލަ އިޚްތިލާފެއް އޮތް ކަމެއް ނޫން މިއުޒިކަކީ މީ. އަދި ޙަދީޘްތަކަށް ބަލާލާފިކަމުގަ ވާނަމަ، ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ޙަދީޘް ކުރައްވާފަނީ، "ليكونن من أمتي أقوام يستحلون الحر والحرير والخمر والمعازف." މީސްތަކުންގެ ތެރެއިން ބަޔަކު އަންނާނެ، އެބައިމީހުން ހުއްދަ ކުރާނެ، الحر، ޒިނޭ ކުރުމާ، والحرير، އަދި ފިރިހެނުންނަށް ފަށުވި ފޭރާން ލުމާ، والخمر، އަދި ބަނގުރާ ބުއިމާ، والمعازف، އަދި މިއުޒިކް ސާމާނު ހުއްދަ ކުރާނެ. ޤުރުއާނާ ސުންނަތުން އަޅުގަނޑުމެންނަށް ކަނޑައެޅިގެން ޙަރާމްކަން އެނގޭ ކަންތައްތައް ޒިނޭ ކުރުމާ، ބަނގުރާ ބުއިމާ، މިކަންތައްތަކަކީ މީ. އާދެ، މިކަންކަމާ އެއްކޮށް މިއުޒިކްގެ ވާހަކަ އައުމުން އެއީވެސް ކަނޑައެޅިގެން ޙަރާމްވާނެ ކަމެއްކަން އެނގެންދޭ. މިއަދު އަޅުގަނޑުމެންނަށް ބައެއް ކަހަލަ ހުއްދަކުރާ ފަތުވާތައް ފެނުނު ކަމުގަވެސް، ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަގެ އެ ޙަދީޘް ބަސްފުޅުގެ ތެދުކަން ފިޔަވާ އިތުރު އެއްޗެއް އަޅުގަނޑުމެންނަށް ފެންނާކަށް ނެތް. ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ހުއްދަކުރާނެ މީހުން އަންނާނެ ޙަދީޘް ކުރެއްވި ފަދައިން މިއަދު އެފަދަ މީހުން އަންނަނީ، އަދި އެބައިމީހުން އެ މިއުޒިކް ހުއްދަކުރާތަން އަޅުގަނޑުމެންނަށް މި ފެންނަނީ. އާދެ، އެހެންކަމުން މިއުޒިކަކީ ކަނޑައެޅިގެން ޙަރާމް އެއްޗެއްކަން އަޅުގަނޑުމެންނަށް އެނގުމަށް ފަހުގަ، އެ މިއުޒިކް އަޑުއަހަން އޮތުން އެ އަޅުގަނޑުމެން ނިދާ ގަޑީގަ ކުރަން އެއްގޮތަކަށް އެކަށީގެންވާނެ ކަމެއް ނޫންކަން އަޅުގަނޑުމެން ދަންނަން އެބަޖެހޭ. އަދި ހަމަ އެފަދައިން މިއަދުގެ ފިލްމުތަކަކީ ވެސް އެތައް ބައިވަރު ޙަރާމް މަންޒަރުތަކަކާ، އަދިވެސް ނުބައި ކަންކަމަށް ގޮވާލާ، ފާޙިޝް ކަންކަމަށް ދަޢުވަތުދޭ އެތައް ބައިވަރު ކަންކަމެއް އޭގެ އެކުލެވިފައިވާ އެއްޗިތަކަށް ވާއިރުގަ، މި އެއްޗިހި ބަލަން އޮވެގެން ނިދަން އޮއްވާ، އެއީ އަޅުގަނޑުމެން ދުނިޔެއާ ވަކިވާ ވަގުތު ކަމުގަވެސް ވެދާނެ. އަދި އެއީ ވަކިވާ ވަގުތު ކަމުގަ ނުވި ކަމުގަވެސް އެ ކުރެވެނީ ބޮޑު ފާފައެއްކަން އަޅުގަނޑުމެން ދަންނަން ޖެހޭ. މިއުޒިކް ފަދަ އެއްޗިހިން އަޅުގަނޑުމެން އާއްމު ދިރިއުޅުމުގަވެސް ދުރުހެލިވާން ޖެހޭ. އަދި ހާއްސަ ގޮތެއްގަ ނިދާ ވަގުތުގަ އެފަދަ ކަންކަމުން ދުރުހެލިވާން ޖެހޭ. އާދެ، ދުޢާއަކީ އަޅުގަނޑުމެން އެންމެންނަކީ ވެސް ހެޔޮ ބަސް އަހާ އަދި ހެޔޮ ބަސް ގަބޫލު ކުރާ ބައެއް ކަމުގަ ލެއްވުން.